안녕하세요. 부천 서울여성병원 비뇨기 여성 생식기 그리고 이제 성형 쪽을 담당하고 있는 최수희 과장입니다. 비니슬림이 무엇인가요? 이 분야가 이제 우리가 요실금이라는 테마에 대해서 얘기를 하게 된 것 같아요. 그러니까 요실금이라는 거가 이제 사실은 모호한 굉장히 다양한 증상들을 통합해서 이제 얘기를 하게 되는데요. 첫 번째로 제일 중요한 것은 요의가 없을 때, 내가 이제 소변을 본다라는 생각 개념이 전혀 없을 때 사실 나의 의지와 전혀 관계없이 소변이 아웃되는 상황, 이거를 이제 요실금이라고 해요. 상당히 난감하고 사회적으로 많이 굉장히 인볼트가 될 수 있기 때문에 이제 꼭 교정을 해줘야 되는 질환이고요. 이거를 교정하는 방식이 이제 수술적인 방식이 사실은 가장 효과가 좋아요. 약물요법을 트라이 하기도 하는데 효과가 굉장히 미미하고 또 조금 증상이 진행되신 경우에는 사실은 거의 의미가 없는 거라고 봐야 되거든요. 그래서 그런 수술적인 방법을 슬링이라고 하는데, 요거를 이제 제가 잠깐 얘기를 드리면, 여성 자궁 조직이라는 게 골반 제일 아래쪽에 중앙 조직이고요. 이 앞에 방광이 붙어 있어요, 여성의 경우는. 근데 이제 자궁 방광이 시간이 지나면서 이 아래쪽 골반 근육들이 지지대로 있던 이 파워가 조금씩 약해지기 시작해요. 특히나 출산하고 나면 이게 약간은 이제 2차적으로 이 골반 근육들이 많이 처지기 때문에 이 구조물들 자체가 밑으로 조금 다운되는 저하 현상이 오고, 방광이 저하가 되면은, 방광은 아래쪽 입구가 사실은 소변을 보는 게이트죠, 문이죠. 이 부분이 자꾸만 밑으로 처지면서 이렇게 쉽게 오프닝이 되는 현상 때문에 요실금이 일어나고요. 지금 질문해 주신 슬링이라고 하는 거가 이 이제 처진 방광들을 구조적으로 받쳐서 약간 그네처럼, 슬링이라는 개념이 우리가 이렇게 좀 그네같이 이렇게 걸어주는 건데, 이렇게 걸어주는 구조로 방광을 업시키는, 원래 위치에 가깝게 업시키는 수술을 슬링 수술이라고 해요. 슬링 수술은 풀 슬링이라는 거는 예전에 이제 좀 많이 시행되던 수술인데, 장점은 하여튼 풀 슬링은 방광을 굉장히 의도대로 좀 강력하게 많이 올릴 수가 있어요. 근데 이제 수술이 그렇게 효과적으로 하려면 요거를 지지하는 지지 구조 수술 방법이 조금 허벅지 안쪽으로 피부 절개도 좀 넣어야 되고, 슬링 실이 걸리는 면적이 넓다 보니 조금 더 아프고 절개도 조금 더 크고 그랬던 부분이 있는데, 최근에는 이제 그거에 대한 보완으로 슬링을 미니 슬링이라고 그래서 절개나 걸어주는 텐션 요 부분을 조금 짧게, 작게, 가볍게 만든 수술 방법이에요. 그래서 효과 면에서는 어느 정도까지 요실금 환자분들한테는 미니 슬링도 거의 동일한 효과를 보이고 있다고 학회에서 이제 보고가 많이 되고, 데이터들이. 그래서 최근에 미니 슬링이라는 게 결국은 이제 병원에서 숙박을 할 필요가 없는 시술이고 통증도 훨씬 적고, 그런 목적 때문에 많이 시행이 늘어가고 있어요.